내가 이기면 너 니네 아빠랑 끝내 잘 자랑 결혼하지 마 아빠 넌 처음부터 특별했고 비밀이 많았어 파도에 문을 딱 막히니까 내가 설탕이 된 것 같았어 더 자유롭고 영원했으면 좋겠어 너 무슨 일 있지? 내가 갈게 이게 뭐야? 알러지? 피스마크 피스마크? 나도 모르게 손이 가고 어디로? 안되겠다 복수하자 나 알아 나도 알아 키스마크 키스하면 생기는 거 꿈도 죽음도 정처가 없네 가는데 없이 잊혀질 거야 우리는 여기에 있는데 아무도 기억하지 못해 피스마크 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 다음 영상에서 만나요.